హలో, వెల్కమ్ టు మన మధ్యతరగతి రుచులు. ఇవాళ మనం ఎండు రొయ్యల కూర వండుకుందాము. మనకి కూరకి కావాల్సినన్ని రొయ్యలు తీసుకొని వాటి తలకాయలు తోకలు కట్ చేసి పెట్టుకోవాలి. మనం కూర వండుకునే కంటే ముందే కొంచెం సేపు ఎండలో పెట్టి తీస్తే ఇంకా మంచిగా ఉంటుంది. తలకాయలు తోకలన్నీ ఒలిచేసి నీట్గా రెడీ పెట్టుకోవాలి. నెక్స్ట్ ఒక ప్యాన్ తీసుకొని దాంట్లో ఒక పావు నూనె పోసి ఒక పెద్ద ఉల్లిగడ్డ కట్ చేసుకొని ఫ్రై చేయాలి. చిన్నగా స్టవ్ పెట్టుకొని ఫ్రై అయ్యేటప్పుడు ఒక 4 పచ్చిమిర్చి కూడా పొడుగు కట్ చేసుకొని ఫ్లేవర్ కోసం కొంచెం కళ్యామాకు కూడా వేసుకొని ఫ్రై చేయాలి. ఇవి కొంచెం బ్రౌన్ కలర్ వచ్చేలోపు మనం రొయ్యలు ఒక్కసారి నీళ్ళల్లో కడుక్కోవాలి. మనం వాటర్లో మట్టి అంతా కిందికి వెళ్ళిపోతుంది కదా, కొంచెం కేర్ఫుల్గా మన రొయ్యలు నీళ్ళల్లో వేసి తీస్తే ఏమన్నా మట్టి కానీ ఇంకా పొట్టు కానీ చెత్త ఏమన్నా ఉంటే అంతా కిందికి వెళ్ళిపోతుంది. ఇప్పుడు మనం రొయ్యల్ని ఎక్కువసేపు నీళ్ళల్లో ఉంచొద్దు, మెత్తగా అయిపోతాయి. సో వెంటనే తీసేసి మన ఆనియన్ ఫ్రైలా వేసేయాలి. ఇట్లా వేసి కూరలో వేసుకుంటేనే బాగుంటుంది. డైరెక్ట్ కూరలో వేస్తా అంటే పచ్చి పచ్చిగా అంత వాసన ఎక్కువ ఉంటుంది. సో కొంచెం కారము ఉప్పు ఓన్లీ రొయ్యలకి పట్టే అంతనే మళ్ళీ కూరలో వేసుకోవాల్సింది. ఇట్లా వేసేసి ఫ్రై చేసుకోవాలి. ఉల్లిగడ్డతో పాటు రొయ్యలు కూడా మంచిగా ఫ్రై అవుతాయి. మంచి బ్రౌన్ కలర్ వచ్చేసినాయి మొత్తం. ఇప్పుడు వేరే ప్లేట్లకు షిఫ్ట్ చేయాలి. వీటి పని అయిపోయింది. డైరెక్ట్ కూడా తినొచ్చు స్టఫ్లా, లేదంటే ఇప్పుడు మనం నెక్స్ట్ టమాటో ప్రొసీజర్కి పోదాం. మంచి వాసన. నెక్స్ట్ ఒక ప్యాన్ తీసుకొని ఒక పావు నూనె, జీలకర్ర ఆవాలు, పసుపు, ఇంకా అల్లం పేస్ట్, ఇంకా మనకి రొయ్యల వాసన రావద్దనుకుంటే ఒక 2 ఇలాచీ 4-5 లవంగాలు కూడా వేసేసి నూనెలో మొత్తం ఫ్రై చేసుకుందాం. ఇదంతా స్ప్రెడ్ అయిన తర్వాత మనం ఒక 4-5 టమాటాలు చిన్న చిన్నగా కట్ చేసుకోవడమో, చాప్ చేసుకోవడమో, పేస్ట్ చేసుకోవడమో మన ఇష్టం. నేనైతే వెజిటేబుల్ కట్టర్లో వేసి కొట్టి పాడేసిన. ఈ టమాటా మొత్తం అంతా నూనెలో వేసి దగ్గరికి వచ్చేదాకా స్టవ్ మీద ఉంచుకోవాలి. ఒక్క 5 నిమిషాలు మూత పెట్టుకుంటే టమాటాలు మొత్తం ఉడికిపోతాయి. ఇట్లా కొంచెం నూనె బయటికి వచ్చిన తర్వాత దీంట్లో మనము ఉప్పు వేసుకోవాలి. ఫస్ట్ రొయ్యలకి వేసుకున్నాము, అది ఓన్లీ రొయ్యలకే. ఇప్పుడు ఈ టమాటో కూరకు కావాల్సినంత ఉప్పు, నెక్స్ట్ కారం వేసుకొని కలుపుకొని మళ్ళీ ఒక 5 నిమిషాలు మూత పెట్టుకోవాలి. ఈ రొయ్యలకి తోకలు తలకాయలు కట్ చేసుకోవడము అదే రోజైతే ఇబ్బంది అవుతుంది, కొంచెం లేట్ అవుతుంది. కూర సింపుల్ అవుతుంది కానీ పని ఎక్కువ అవుతుంది. కాబట్టి మీరు ఎప్పుడైనా ఫ్రీ ఉన్నప్పుడే అన్నీ తీసి రెడీగా పెట్టుకొని డబ్బాలు వేసుకుంటే బెటర్. ఇప్పుడు మనం ఫ్రై చేసుకున్న రొయ్యలు కూడా ఈ టమాటాలు వేసి కలుపుకోవాలి. మన టమాటాలకు ఉన్న జ్యూస్ అంతా రొయ్యలకి పడుతుంది. ఒక 5 నిమిషాలు ఉంచితే మన కూర రెడీ అయిపోతుంది.
బాగా దగ్గరికి కావాలంటే దగ్గరికి వచ్చేదాకా ఉంచుకోవచ్చు. అయిపోయినట్టే కూర. టమాటో రొయ్యల కూర రెడీ. నేను అన్నంలోకి మధ్యాహ్నము, చపాతీలోకి నైట్ తిని ఆస్వాదించిన. మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ. బాయ్ బాయ్.